안녕하세요. 경인의 다육입니다. 네, 현재 시간이 8시 반입니다. 날씨가 굉장히 쌀쌀하네요. 어제 비가 왔습니다. 강풍도 불었고요. 어제 비는 그닥 많이 오지 않았는데 바람이 굉장히 많이 불었습니다. 바람 피해는 없으신지요? 이쪽에 지금 그늘에 방울복랑 대품들이 이렇게 있는데 5년 이상 6년 된 이런 방울복랑입니다. 큰 화분이고요. 네, 너무 예뻐서 미리 가져왔던 방울복랑은 이제 판매가 다 되어서 다시 가지고 왔습니다. 얘들은 굉장히 어마어마한 크기고요. 요거는 요 화분보다는 작은데 화분 크기를 보여드릴게요. 요렇게 네, 엄청난 대품입니다. 복랑이도 어느 정도 네, 세월이 가야 이렇게 익어가거든요. 얘는 유난히 물이 많이 들었습니다. 요거는 제가 지금 얘는 물이 얘만큼은 들지 않았는데 지금 앞에 있어서 꺼내보는데 지금 여기 그늘입니다. 햇살이 한번 가볼게요. 지금 바람이 조금 전까지 이렇게 불진 않았는데 지금 엄청 부네요. 오늘까지 조금 바람이 많이 분다고 합니다. 이렇게 너무 예쁘죠. 밥도 많고 네, 여기 6만원입니다. 가격도 좋고요. 네, 방울복랑 이렇게 대품입니다. 이쪽에 지금 바람이 많이 불고 있고 제가 여기 애들이 위에가 무겁기 때문에 벽돌을 요걸 제가 진열대를 또 다시 만들어 가지고 노숙을 하고 있는데 이제 마지막 노숙이죠. 네, 이쪽에는 기온이 실제 네이버 기온보다 1, 2도 정도 낮습니다. 내일이 3도라고 그러는데 한 1도 정도. 근데 얼지는 않을 것 같고요. 혹시 설이 내릴까봐 좀 덮어주려고 합니다. 이쪽 아이들은. 네, 줄리아나도 이렇게 지금 이렇게 네, 대품입니다. 한몸군생이고요. 요거는 35,000원. 네, 이렇게 있습니다. 그리고 제가 연봉이 제가 하우스에서 이렇게 판매가 되고 있는 요 연봉이 목대에 이렇게 굵은 연봉이 35,000원입니다. 근데 여기 지금 얼굴이 2배나 되는 이렇게 얼굴 한번 비교해 볼까요? 이 연봉이 너무 좋아서 제가 농장에서 가져왔는데 이거는 5만원입니다. 진짜 얼굴이 크고 너무 싱싱하고 연봉을 굉장히 잘 키우시더라고요. 이렇게 여기도 네, 요거도 지금 안에 자구도 하나 있고요. 화분이 엄청 큽니다. 이렇게 비교를 멀리서 이렇게 해보시면은 네, 요게 35,000원에 판매가 되는 연봉이고요. 요게 5만원입니다. 얼굴 하나가 엄청 크고 건강하고요. 뿌리도 네, 이쪽에 한번 보여드릴게요. 이 물건 너무 좋습니다. 이렇게 연봉입니다. 이게 택배 가면 입장이 한두 개 떨어지는 게 굉장히 아쉬운데 입고지도 잘 되고요. 네, 여기 5만원 미니벨도 이렇게 네, 요거 지금 6만원에 판매가 되는 아이입니다. 6만원. 네, 요것도 엄청 대품이고요. 오래된 아이입니다. 그리고 블루엘프 판매가 다 되어서 가지고 왔는데 물이 저번 거보다는 약간 늘 들었는데 요것도 5년 이상 키운 아이입니다. 굉장히 밥도 많고 이렇게 목질화가 다 됐고요. 이렇게 얼굴이 굉장히 싱싱합니다. 어제 비도 맞췄고요. 비는 왔는데 바람에 날리다 보니까 빗물이 고무통에 많이 받쳐지지 않더라고요. 네, 이쪽에 네, 캐비어죠. 캐비어, 핑크 플로라, 루다. 네, 여기 미니벨 여기 2만원에 판매가 되는 아이. 네, 요거는 같은 가격인데 올여름에 얘들은 조금 제가 꽃대를 떼다 보니까 얼굴수를 좀 줄였습니다. 요거 두 개는 제가 16,000원에 드릴게요. 요거는 판매를 못하고 16,000원에 드릴게요. 그리고 요거는 2만원입니다. 정말 예쁜데 지금 햇살이 네, 요렇게 얘는 요렇게 쳐져 있습니다. 약간 흐르는 수영으로 얼굴도 굉장히 많고요. 이제 여기 몇 개 남지 않았거든요. 이거는 제가 작년부터 키운 아이기 때문에 굉장히 목대도 굵고 건강합니다. 뿌리는 너무너무 좋고요. 제가 뿌리 뽑아보면서 놀래는 아이입니다. 이렇게 미니벨 이거는 2만원. 네, 헤라군생도 어마어마한 크기 4만원입니다. 엄청 크고요. 밥도 많고 지금 바람이 엄청 춥네요. 요건 누다입니다.
요거 누다, 요거 10,000원입니다. 누다 10,000원. 요거는 제가 분작업을 매빈한데 좀 한지 얼마 안 돼서 조금 할착이 되면 판매를 하도록 할게요. 뿌리는 좋습니다. 입전도 가지고 왔는데 요거는 입전 구하기가 너무 힘들어서 이렇게 구해봤는데 묵은 동이라서 그런지 가격대가 좀 있습니다. 16,000원에 드릴게요. 새 포트가 딱 있고요. 16,000원에 드립니다. 20,000원을 받아야 되는데 네, 이렇게 16,000원. 여기 목대에서 자구가 굉장히 많이 나오거든요. 제가 키우고 있는 입전 보여드릴게요. 네, 이렇게. 춥습니다. 손이 시렵네요, 진짜. 내일 3도라고 하는데 서리는 글쎄요, 서리 예보는 없던데 여기 온도가 조금 더 낮기 때문에 네, 요 안쪽으로 들이든지 해야 될 것 같습니다. 홍옥은 4,000원. 손이 시려울 정도로 날씨가 차차하네요. 아직 레티지아는 아직입니다. 여기 약간 그늘이라서 그런지 아직 굉장히 묵은 등인데도 이렇게 아직 파릇파릇합니다. 네, 제가 또 주말에 방제도 했고요. 마지막 살충제랑 균제, 칼슘제 섞어서 방제도 했고 또 이렇게 테이블 하나를 또 비우고요. 요쪽에 땅에다 놨습니다. 애들을 이제 이렇게 뭐 밭에 심은 아이들도 이 작업도 하고요. 지금 허리도 조금 아프고 한데 뭐 이렇게 분도 작은 분도 이렇게 옮겨주고요. 이렇게 땅 힘을 받으라고 네, 이렇게 땅에다 뒀습니다. 이렇게. 이 부영도 굉장히 이거는 지금 원래 3년 차인가요? 부영 철화생을 여기서 꼈는 거. 요것도 가격대 제가 좀 굉장히 비싸게 주고 샀는데 요거 60,000원에 드릴게요. 화분도 크고요. 이제 목질화가 완전히 다 돼서 목대가 회색으로 변했죠. 이렇게 요거 부영 얼굴만 해도 그 가격이 할 건데 60,000원에 드릴게요. 여기 땅 힘을 받으면 굉장히 크게 성장을 할 것 같은데 네, 이렇게 뒀습니다. 이렇게 염자도 너무 예쁘죠. 이렇게 뒀고 이쪽은 비워뒀고요. 제가 입전을 한번 보여드리겠습니다. 입전이 이렇게 지금 분작을 하면 얼굴이 더 커지는데 지금 목대에 이렇게 자구가 이렇게 많이 나오고 있거든요. 굉장히 진한 분홍으로 물이 들고요. 굉장히 예쁩니다. 이렇게 입전. 얘들도 지금 뭐 어마어마하게 지금 네, 샤포테입니다. 요것도 제가 지금 3년 차인데 요 정도거든요. 복랑이도 이렇게 조금 얼굴이 다르더라고요. 좀 긴 백분을 많이 가진 복랑이가 있고 약간 근기가 있는 복랑이가 있고 여러 가지인데 저 복랑이가 굉장히 예쁘고 제가 뽑아서 택배를 보내봤는데 뿌리도 너무너무 좋습니다. 알사탕 같은 라울. 네, 이렇게 지금 뭐 물도 들고요. 이따 바람이 4, 5 정도 되는데 이제 문을 닫으려고 합니다. 요거는 집시 25,000원. 이렇게 목대가 좋은 집시는 좀 보기 드물 겁니다. 굉장히 어릴 때 까다로울 수 있는데 얘들은 지금 이미 목질화가 다 됐기 때문에 네, 잘 자랄 것 같고요. 박하장도 보이고요. 드로잉 10,000원입니다. 얼굴도 크고 이렇게 이제 물이 조금씩 들고 있거든요. 얘들은 바깥 입장은 조금 골드빛으로 이렇게 물이 들고요. 빛이 우리대도 닮았고 백봉도 닮았는데 색감은 완전히 다릅니다. 이게 얼굴 모습도 좀 다르고 이게 빛이 우리대 둥근 잎이죠. 네, 옥연도 있습니다. 옥연 15,000원. 옥연이 15,000원. 목대가 굉장히 분재형으로 되어서 목대도 멋있고요. 나중에 이렇게 보랏빛으로 이렇게 아라리 포도알처럼 네. 여기 물이 많이 든 블루엘프 여기 있습니다. 네. 그린서프 6,000원이고요. 네. 뮬란이 너무너무 좋습니다. 이거는 가격이 이거는 이거는 35,000원입니다. 뮬란 군생 얼굴 하나가
보통 뮬란 크기에 지금 몇 배라고 할까요? 보통 뮬란 크기 그 중에서도 얼굴 큰 아이를 가져와 볼게요. 이게 요것도 제가 12,000원에 판매했던 아이입니다. 제가 12,000원에 판매를 했던 아이인데 요거는 제가 8,000원에 드릴게요. 요 얼굴 하나가 이 얼굴이 2배입니다. 네, 35,000원에 드립니다. 아, 블랙 테트라도 보랏빛으로 물들면 너무 멋있고요. 이쪽에 네, 바닐라비스 네, 8,000원에 판매되는 아이 묵은둥입니다. 6,000원에 드릴게요. 이렇게 몇 개 남지 않았기 때문에 6,000원. 요거도 지금 물이 조금씩 들고 있는데 원종 프리티입니다. 목대를 좋아하시는 분들은 저 부분에 네, 여기 12,000원입니다. 굉장히 오래 묵은 아이고 네, 밥은 지금 뭐 그렇게 풍성하지 않습니다. 이렇게 목대를 보시고 지금부터 이렇게 지금 목대에서 눈이 다 튀었거든요. 이렇게 눈이 다 튀었기 때문에 여기서도 지금 자구가 나오고 있습니다. 12,000원. 네. 모건뷰티 이렇게 군생이 12,000원. 신동 네, 5,000원입니다. 요거는 터치미 8,000원이고요. 방제를 좀 약을 좀 진하게 해서 이제 겨울에는 이렇게 문을 닫는 부분이 많기 때문에 좀 진하게 좋습니다. 그리고 예쁘게 물든 아이가 있던데 이거는 핑크 스팟 10,000원입니다. 이렇게 핑크 스팟이 10,000원이고요. 이쪽에 지금 요 메다이 사라임에 이게 8,000원입니다. 얼굴도 굉장히 드실하고요. 사라힘에 8,000원. 하우스 안에 햇살이 들어온 부분은 좀 따신데 밖에는 춥네요. 여기는 홍매아들. 얘들은 봄에 예쁜 아이들이죠. 여기 제가 다이아몬드 스테이트는 요 긴 입장을 제가 마구잡이로 뜯었습니다. 그래서 얼굴이 작아 보이는데 요렇게 지금 목대에서 눈이 다 트고 있고요. 생기 목질화가 잘 돼 있고 건강합니다. 뿌리도 좋고요. 네, 얘들은 요 얼굴 옆에서도 분질을 하고 목대에서도 자구가 나옵니다. 이렇게 분질을 이렇게 합니다. 이렇게 제가 키우고 있는 요것도 긴 입장을 제가 다 잘랐거든요. 긴 입장을 자르면은 자른 부분에서 또 자구가 나오기 때문에 네, 요거는 15,000원입니다. 목대도 좋고요. 이렇게 15,000원. 네, 그 다음에 버날 렌스 있고요. 뮤즐리가 지금 살이 통통하게 찌고 있습니다. 뮤즐리가 10,000원입니다. 지금 비트모스 이렇게 심겨져 있는데 굉장히 가벼운 흙에 얘들이 요 풀분에서는 이쁘게 자라지 않습니다. 물도 덜 들고요. 이렇게 분작업을 해주면은 금방 얘들이 살이 오릅니다. 뮤즐리가 있고요. 그 다음에 먼노. 여기 먼노는 30,000원입니다. 오래된 먼노 30,000원. 이거는 홍먼노 같기도 하고 이게 홍먼노랑 섞여 있는데 네, 오렌지 먼노랑 이렇게 섞여 있는데 얘는 홍먼노 같네요. 30,000원. 여기 프릴 수연. 이거는 입장이 큰 수연입니다. 이거는 20,000원. 이렇게 드릴게요. 네, 그 다음에 이게 물이 굉장히 예쁜, 제가 지금 요거를 잘라서 번식을 할까. 여기 핑크베라도 요 금줄이 굉장히 예쁘게 난 아이들이 있는가 하면은 그냥 가해 테두리만 이렇게 붉은 빛을 띠는 아이가 있는데 얘는 종자가 굉장히 예쁘고요. 제가 좀 비싸게 구매를 했습니다. 요거는 지금 네, 밑에 자구도 많이 나오고 있거든요. 요 얼굴 한 개에 작년에 20,000원 주고 이렇게 산 기억이 납니다. 요거는 60,000원에 드릴게요. 오늘 판매가 되지 않으면은 요거 한 개가 남아 있는데 자르려고 합니다. 이게 60,000원. 네, 이쪽에도 아이들이 에센스
이렇게 보랏빛으로 지금 속 입장이 보랏빛으로 이렇게 나오고 있죠. 이게 3만원 팔던 아이 15,000원에 드립니다. 네, 굉장히 무거운 아이입니다. 목둥이. 그리고 퍼플 라이트 굉장히 물이 예쁘게 들었고요. 이제 포도송이처럼 이렇게 보랏빛으로. 네, 요거 지금 3개 남았습니다. 8,000원. 8,000원입니다. 그 다음에 이쪽에 네, 요거는 피치 앵크림 군생이고요. 10,000원입니다. 네, 오늘은 여기까지 할게요. 밖에 대품 아이들 방금 복랑 너무너무 예쁘고요. 이쪽에도 뭐 이렇게 예뻐진 아이, 이거는 분작업을 해서 아직 뿌리 할착이 됐는지 지금 쌩쌩하네요. 미울입니다. 이게 미울. 네, 요거 15,000원입니다. 여기 집시 여기에 좀 붙었지만은 애들이 얼굴도 좋고요. 방실방실. 요거 10,000원에 드릴게요. 10,000원. 아직까지 얘들은 제가 약 주고 물 주고 했는데 아직까지는 덜 움직이는 것 같아요. 다른 농장에서는 얼굴을 많이 폈던데 네, 아직까지 두들레야는 지금부터 이제 조금 깨어나겠죠. 이렇게. 그리고 여기 보면은 네, 여기 춥수철합니다. 춥수철아 요거 20,000원에 드립니다. 이렇게 춥수철아. 네, 또 다른 뭐 예쁜 아이들 이렇게 빠진 아이들 또 있지만은 또 다음에 영상에서 이렇게 찾아뵐게요. 이렇게 보시고 지금 레티지아 철학 밥도 많고 너무나 따글따글 예쁩니다. 저게 이거 지금 3년이 넘었거든요. 이게 패러독스 생얼입니다. 패러독스 생얼 8,000원입니다. 8,000원. 목질화가 다 됐고요. 네, 목대가 요런 아이들 요렇게 모아서 심으면 예쁩니다. 세월이 이렇게 느껴지는 패러독스. 네, 이게 8,000원입니다. 이따가 강풍이 불면은 또 옆에 닫아야 되고, 어제 뭐 사다리가 넘어지고 다 날아다니고 난리도 아니었습니다. 난리도 아니었는데 네, 마블금도 마블금 40,000원입니다. 엄청난 크기에 얼굴이 큰 아이가 2개가 있고요. 밑에 자구는 뭐 큰 아이 한 3개, 자구 네, 어마어마합니다. 이렇게 마블금. 이거는 핑크 프리티 이렇게 20,000원. 이렇게 핑크 프리티 20,000원입니다. 이쪽에 매직잼은 조금 여린 것 같아서 이렇게 목대가 좀 부러지더라고요. 이거는 6,000원인데 네, 부러지지 않는 아이도 있습니다. 원하시면은 이렇게 6,000원입니다. 이렇게 매직잼 골드. 매직잼 골드도 이렇게 한엽이 있는가 하면은 조금 삐죽삐죽하게 자라는 아이도 있거든요. 요거 작년에 가지고 왔는데 요런 아이도 있습니다. 요런 아이가 있는가 하면은 한엽도 있고 이렇게. 오늘까지 바람이 많이 분다고 합니다. 그리고 내일 온도가 조금 내려가는데 뭐 서리는 생각보다 작년에 약한 서리 제가 맞춰봤거든요. 그렇게 쌍기지는 않던데 그래도 조심을 하는 게 좋겠죠. 네, 오늘 저도 저 밖에 있는 아이들 덮어주려고 합니다. 라울 묵은둥이 묵둥이 라울 요거 8,000원에 드릴게요. 진짜 오래 묵었습니다. 예. 3년입니다. 3년. 3년이 넘은 것 같아요. 그리고 아도데스 지금 10,000원짜리 요거 하나밖에 없는데 이렇게 지금 예쁘게 귀엽죠? 귀엽고 5,000원짜리 5,000원짜리 이렇게 있습니다. 이렇게 비교를 하시면은 네, 아도데스 선스타도 있고요. 밖에
저거 뭐죠? 복랑이 한 번 더 보여드리고 영상 마치도록 하겠습니다. 20분이 넘었네요. 퍼프도 예쁘죠? 요거 이쪽이 굉장히 잘 자라줄 것 같습니다. 요건 플로렌센스 뭐 외도 요런 아이들, 불이 작은 아이들 이렇게 분갈이 할 겸 이렇게 심어봤습니다. 이쪽에서 어떻게 자랄지. 이거는 굉장히 너블레드 원정 너블이죠. 원정 너블. 굉장히 멋집니다. 예. 예. 이렇게 마늘밭이 푸릇푸릇하죠. 오늘 여기 참 샹그릴라도 굉장히 지금 예쁘게 창창하게 물이 들고 있는데 정말 예쁘거든요. 10,000원입니다. 이쪽에 붉은 포트 아이들은 5,000원이고요. 얘들은 10,000원입니다. 정말 예쁘거든요. 저희 샹그릴라 좋아합니다. 샹그릴라 이런 아이들. 네, 이쪽에 복랑이 이게 정말 예쁜데 한번 빼서 보여드릴까요? 오, 네, 정말 예쁩니다. 너무너무 예뻐서 제가 하나 심을까 하다가 자꾸 욕심을 내는 것 같아요. 저도 너무너무 예쁜데 이렇게 복랑이가 잘 안 보이네요. 오히려 이렇게 잘 보이네요. 너무 예쁘죠. 이거는 진짜 세월만 이런 빛감을 낼 수가 있습니다. 아무리 뭐 햇빛을 많이 보여줘도 세월이 빚어낸 방울복랑. 방울복랑 금보다가 전 더 예쁜 것 같아요. 까다롭지도 않고 뿌리가 진짜 좋아서 깜짝 놀랐습니다. 이렇게 제가 여기 어제 바람에 넘어갈까봐 여기 벽돌 받치고 몇 번을 또 나와보고 넘어질까봐요. 벽돌로 이렇게 고정을 시키고요. 달디도 이렇게 속에서 이렇게 보석이 올라오고 있죠. 이렇게 목대 한몸 군생이 6,000원입니다. 이렇게 발디 이렇게 옛날 다육입니다. 옛날 다육이. 네, 시청해 주셔서 감사합니다. 고맙습니다. 연봉 정말 좋습니다. 진짜로요. 저 같으면 삽니다. 진짜 너무 얼굴이 보시면 놀라실 겁니다. 감사합니다.